สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ บ่ว่าจะเป็นเอฟซีใหม่ เอฟซีเก่าเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าในทางช่องยูทูบเนาะค่ะ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ มื้อนี้เป็นวันที่ 19 ค่ะ เป็นวันศุกร์ ลาวพัฒนาออกมื้อแลง 2 ทุ่มครึ่ง คลิปนี้ก็จะมีสี่เซียนดังคือเก่าค่ะ จะมีเลขล็อกโฟกัส อ.สมใจ เลขลับวงใน แนวทางพ่อเก่ง สี่เซียนดังค่ะ เอฟซีได้ยินเจ๊ตาอ่านรายชื่อแล้ว ชอบของผู้ใดเตรียมจัด แคปหน้าจอ เตรียมมารับชมรับฟัง ชอบของผู้ใดก็จัด ไม่ชอบก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่าน บ่มักก็ผ่านไปเนาะพี่น้อง ชอบแนวทางเดียวกันก็รับชมรับฟังพิจารณาไปนำกัน บ่ชอบก็ผ่านไป เลขล็อกโฟกัสค่ะ วันที่ 17 ที่ผ่านมา 099 ค่ะ 30 099 บน 3 ตัว 30 ล่าง เลขล็อกโฟกัสเข้าไปค่ะ วิ่งรูด 3 3 ตัวเดียวเนาะ เข้าไป 3 ล่างค่ะ วิ่งรูดเพิ่นยังบ่หลุดเนาะค่ะ ล็อกโฟกัสยังไม่หลุด มาอยู่ตัวหนึ่งอยู่ค่ะ มาอยู่ตัวหนึ่งอยู่ เอฟซีล็อกโฟกัสว่าจั่งใด ได้วิ่งได้รูดได้ตามนำเพิ่นบ่ค่ะ วันที่ 15 ก็ยังบ่หลุด ยังเข้าไปอยู่เนาะค่ะ 0 ให้เบิ่งสองงวดค่ะ สองงวดของล็อกโฟกัสเพิ่นก็ยังบ่หลุดเด้อค่ะ เพิ่นยังเข้ามาอยู่ สองงวดก็เข้าอยู่วิ่งรูด แต่ขอโทษขออภัยแทนล็อกโฟกัสค่ะ สองตัวเพิ่นบ่เข้าบ่เดินเนาะ สองตัวไม่มา กราบขอโทษขออภัยแทนเพิ่นหลายๆ ค่ะ เอามาเบิ่งตัวใหม่ไปใหม่มื้อแลง เป็นวันศุกร์แล้ว วันใหม่ไปใหม่เนาะค่ะ วันใหม่ไปใหม่ไปต่อ กับเลขล็อกโฟกัส มาตามกันใหม่ ล็อกโฟกัสลาวพัฒนาค่ะ วิ่งรูดมื้อนี้เพิ่นให้มา 3 กับ 8 ค่ะ สองตัว 31 32 85 84 เบิ้ลค่ะ 33 88 สามตัวค่ะ สามหาง 385 832 331 วิ่งรูดค่ะ เด่นเท่ากัน 3 กับ 8 สองตัวค่ะ เน้นสองหาง 31 กับ 85 เน้นสองหาง สามตัวเน้นหางเดียวค่ะ โฟกัสเน้นให้ 385 แคปหน้าจอค่ะ ใครจะไปต่อกับเพิ่นเลขล็อกโฟกัสเนาะค่ะ ใครจะไปต่อเตรียมแคปหน้าจอ ไปต่อค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่งเป็นจั่งใดน้อ วันที่ 17 ที่ผ่านมา 099 สามตัวบน 30 ล่างเนาะค่ะ ลาวพัฒนาวันที่ 17 ที่ผ่านมา แนวทางพ่อเก่งเข้าไป 3 ค่ะ วิ่งรูดยังบ่หลุดเนาะ พ่อเก่งเข้าอยู่ตัวหนึ่งค่ะ เข้าวิ่งรูด กราบขอโทษขออภัยแทนพ่อเก่งเนาะค่ะ วันที่ 15 64 ค่ะ เพิ่นเข้าไปอยู่ตรงๆ เต็มๆ สองงวดเนาะค่ะ ประวัติเจ๊ตาให้เบิ่ง บ่ให้เบิ่งหลายงวดปานใดดอก มันจะเป็นการเสียเวลาเอฟซีเบิ่งเนาะค่ะ สามตัวเดียวเนาะ ขออภัย สองตัวบ่เดินค่ะ งวดวันที่ 17 มื้อนี้วันที่ 19 ค่ะ มาไปต่อกับแนวทางพ่อเก่ง ไผจะตามต่อพิจารณาเอาเนาะพี่น้อง แคปหน้าจอไปลุ้นมื้อแลง กราบขอบบุญขอบคุณแนวทางพ่อเก่งค่ะ ที่ให้มาวางทางช่อง แนวทางพ่อเก่งลาวพัฒนาค่ะ วิ่งรูดมื้อนี้เพิ่นให้มา 9 กับ 1 ค่ะ สองตัว สองตัวสี่หาง 93 92 14 15 เบิ้ลค่ะ 99 11 สามตัวสามหาง 915 192 914 ค่ะ วิ่งรูดเด่นเท่ากัน 9 กับ 1 สองตัวค่ะ เน้น 92 15 สามตัวค่ะ 192 เอาแคปหน้าจอค่ะ ไผจะไปตามต่อกับแนวทางพ่อเก่งมื้อแลงเนาะ ไผจะตามต่อกับเพิ่นแคปหน้าจอ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ เป็นเพียงแนวทางค่ะ เอามาไปต่อค่ะ มาไปต่อกับ อ.สมใจ อ.สมใจ วันที่ 17 ที่ผ่านมานี่เป็นจั่งใดน้อพี่น้อง 099 30 เนาะค่ะ บ่เข้าบ่เดินเนาะ หลุดไป วิ่งรูดสองตัว สามตัวเนาะค่ะ วันที่ 17 099 สามตัวบน 30 บ่เข้าบ่เดินเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจเนาะค่ะ สองงวดติดค่ะ หลุดไป บ่เดินบ่มา เจ๊ตาให้กำลังแรงใจเด้อค่ะ ให้กำลังใจคือเก่าค่ะ อ.สมใจ งวดเก่าหลุดไป ใหม่มาแล้วมื้อนี้เนาะค่ะ เจ๊ตาเป็นกำลังใจให้ กราบขอบบุญขอบคุณ อ.สมใจที่ให้แนวทางมาวางทางช่องอยู่ตลอดมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง วิ่งรูดค่ะ อ.สมใจให้มา 6 กับ 3 สองตัวสี่หาง 64 65 31 30 เบิ้ลค่ะ 66 กับ 33 สามตัวค่ะ 630 364 656 วิ่งรูดเด่น 6 ตัวเดียวค่ะ รอง 3 เน้น 64 กับ 30 ค่ะ สามตัวเน้น 364 อ.สมใจค่ะ มื้อแลงไผจะตามต่อไปกับเพิ่น แคปหน้าจอค่ะ แคปไป ไปลุ้นมื้อแลงเนาะค่ะพี่น้อง ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน เลขลับวงในค่ะ ลับวงใน วันที่ 17 ที่ผ่านมาเนาะค่ะ 17 ที่ผ่านมา 099 สามตัวบน 30 ล่าง วิ่งรูดไม่เดิน สองตัวไม่มา เบิ้ลสามตัวเนาะค่ะ วันที่ 17 ที่ผ่านมา ไม่เดิน บ่เข้า กราบขอโทษขออภัยเอฟซี ขออภัยแทนเลขลับวงในเนาะค่ะ วันที่ 15 เข้าไปวิ่งตัวเดียว ขออภัยนำแทนเพิ่น กราบขอบบุญขอบคุณเลขลับวงในค่ะ ที่ให้แนวทางมาวางทางช่องเจ๊อยู่ตลอดเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ เลขลับวงใน ลาวพัฒนาวิ่งรูดมื้อนี้ค่ะ เพิ่นให้มา วิ่ง 5 กับ 4 ค่ะ 5 กับ 4 สองตัวสี่หาง 54 53 46 45 เบิ้ลค่ะ 55 44 สามตัวสามหาง 546 445 446 วิ่งรูดเพิ่นเน้นค่ะ เด่น 5 กับ 4 เท่ากัน วงกลมให้ทั้งสองตัวเนาะค่ะ 5 กับ 4 สายวิ่งสายรูดค่ะ เลขลับวงใน เอฟซีของเพิ่น ผู้ใดตามเพิ่นเนาะ ผู้ใดชอบแนวทางเพิ่น จับตามอง แคปหน้าจอไปต่อมื้อนี้ค่ะ สองตัวสองหางค่ะ 53 46 เน้นสองหาง 53 กับ 46 ค่ะ สามตัวเน้นหางเดียว 546 546 ค่ะพี่น้อง แคปหน้าจอ ไผจะไปต่อกับเพิ่นเนาะ เลขลับวงในค่ะ เลขลับวงใน คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับลาวพัฒนามื้อแลง โชคดีกันทุกคน 2 ทุ่มครึ่งค่ะ วันลาวพัฒนาออก มื้อนี้เป็นวันศุกร์เนาะค่ะ วันศุกร์ ให้โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคนเด้อค่ะ สุขภาพย่อมมาก่อนเสมอ ให้แข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ